హాయ్ అండి, అందరికీ నమస్కారం. ఈ రోజు తిండి పోటీతో మేము ముందరికి వచ్చినాం అనమాట. తిండి పోటీ ఏంటంటే, ఇదివరకు పన్నీర్ బిర్యానీ చేసినప్పుడు డాడీ గెలిచిండు. అయితే వీళ్ళు మాత్రమే పోటీ పెట్టుకున్నారు. ఆ పోటీలో ఫస్ట్ డాడీ వచ్చిండు, సెకండ్ వర్షిని వచ్చింది అనమాట. అయితే నెక్స్ట్ బిర్యానీ పోటీ అంటే చికెన్ బిర్యానీ పోటీ పెడదాం అనుకున్నాం. అయితే డాడీకి చికెన్ బిర్యానీ వరట్లేదు కాబట్టి అయితే మటన్ తీసుకొచ్చినాం అనమాట. మటన్ కర్రీ రైస్ తిండి పోటీ అనమాట. మటన్ కర్రీ మా అత్తమ్మ వండింది కట్టెల పొయ్యి మీద. మా అత్తమ్మ మటన్ అయితే వండుకొని తింటే కొంచెం మంచిగా ఉంటుంది అని చెప్పి ఉద్దేశంగా, అంటే అక్కడ స్పైసీగా ఏమి ఇస్తారో తెలియదు, అట్లా ఎట్లుంటుందో మళ్ళీ ఆరోగ్యం ఖరాబ్ అవుతుంది బయట తెచ్చి తింటే అని చెప్పి మేము ఇట్లా ఆలోచన చేసాం అనమాట. ఈ వండుకొని తింటే మంచిగా ఉంటుంది అని చెప్పి ప్లాన్ చేసి ఇట్లా ఆలోచన చేసినాం. మటన్ కర్రీ కిలోన్నర మటన్ కర్రీ తీసుకున్నాం. అంటే కిలోన్నర తినాం. దీనికి వెళ్ళి మనిషికి 300 గ్రాముల మటన్ కర్రీ తింటాం. డాడీ నేను వర్షి అన్నట్టు మనిషికి 300 గ్రాముల మటన్ కర్రీ అండ్ అరకిలో అన్నం ఇంకెక్కువ కూడా తినొచ్చు. అయితే ఎంత తింటారు అనేది కూడా తెలుస్తుంది ఈ వీడియోలో. అంటే ఎక్కువ తినగలుగుతారా తక్కువ తినగలుగుతారా అనేది కూడా మనకు కొంచెం క్లారిటీ వస్తుంది అనమాట. మటన్ అయితే అందరికి ఇష్టం ఉంటది కదా, మరి దమ్మున ఎక్కువ తింటాం. పెళ్లి వెనక నాకు తక్కువ పడ్డది ఎక్కువ పడ్డది అని అంటే ఎంత ఎక్కువ పడతా ఎంత తక్కువ పడుతుంది. మరి ఫంక్షన్ లో అయితే ఎంత ఒక మనిషి ఎంత తినగలుగుతాడు అనేది కూడా క్లారిటీ వస్తుంది అనమాట. 300 గ్రాములు అంటే కొంచెం పెంచినాం. ఇదివరకు 200 గ్రాములే ఉండే పెట్టుకునేది తిండిలా. చికెన్ అయితే ఇప్పుడు మటన్ 300 గ్రాములు పెడుతున్నాం. ఎందుకంటే మటన్ మంచిగా తింటారు కదా, కొంచెం బొక్కలు వస్తాయి కాబట్టి దాని పీసు తినాలి అట్లా ఇట్లా అట్లా అన్నట్టు. అది ఇక వీడియోకి వెళ్ళిపోదాం. బాగా లేట్ అయితే లెంత్ పెరుగుతుంది కాబట్టి ఫస్ట్ మనిషికి అరకిలో అన్నం. అరకిలో అంటే తక్కువనే, ఎప్పటైతే లేదు. మొన్న మనం ఈజీగా తిన్నాం కదా. మామయ్య, మీకు అత్తమ్మ వండిన మటన్ అంటే ఇష్టమా చికెన్ అంటే ఇష్టమా? మటన్ అంటేనే ఇష్టం. ఎక్కువ డాడీకి మటన్ అంటేనే ఇష్టం. మటనే ఇష్టపడుతుంది. అమ్మ కూడా ప్లేట్ పట్టుకొని వచ్చుకొస్తున్నది. మటన్ అన్న వల్లే వాస్తవానికి ఏం తినడన్నది, ఏం తినడం లేదు. అమ్మకి పోటీ లేదు, కానీ మటన్ అన్న వల్లే సపరేట్గా వచ్చి ప్లేట్ పట్టుకొని కూర్చున్నది. ఫస్ట్ అరకిలా డాడీకి. కాదురా, మటన్ అయినా చికెన్ అయినా అప్పుడప్పుడు తినేది కదా, ఇక ఉన్నప్పుడే చెప్పని తినాలి అని చెప్పి మా అమ్మది ఇప్పుడు లేకున్నా కానీ వచ్చింది కదా. దీనిలో పోటీలో పాల్గొనేటట్టు ఉన్నది, కానీ పోటీలో అయితే గెలవదని చెప్పి ఉద్దేశంగా మేము పక్కకు తీయడం జరిగింది. ఎందుకోసం అంటే మొన్న పోటీలో అత్తమ్మ ఓడిపోయింది. అయితే అత్తమ్మ ఏమంటుంది, చిన్న గెలిచిన వాళ్ళకి మళ్ళీ పోటీ అన్నావు, మరి ఓడిపోయిన వాళ్ళతో పెట్టచ్చు కదా, గెలిచిన వాళ్ళతో ఎవరైనా మళ్ళీ పోటీ పెట్టుకుంటారు, ఓడిపోయిన వాళ్ళతో పెట్టి వాళ్ళని గెలిపియాలి అని అంటాను అత్తమ్మ. ఎవరైనా గెలవగలుగుతారు, కానీ ఓడిపోయే వాళ్ళు చాలా మంది ఉన్నారు కదా. అమ్మ అరకిలో అన్నమా. అటు మామయ్య ఫస్ట్ ర్యాంకరే, బావ ఫస్ట్ ర్యాంకరే తిండి పోటీలా. ఇప్పుడు నేను ఎట్లా గెలవాలి వీళ్ళిద్దరు? సెకండ్ వచ్చిన కాబట్టి కొంచెం అటు ఇటు అని ఎట్లా గెలుస్తావు. మనిషి అరకిలా అన్నం, మనిషి అరకిలా అంటే భయం అనిపిస్తుంది. అదే అరకిలో మటన్ పెడితే సప్లై తింటారు ఎవరైనా. అసలు బావ అయితే ఇంటి దగ్గర తినమంటే గింతే గుత్తంతే తింటాడు. అదే తిండి పోటీ అన్న వల్ల మస్తు ఫాస్ట్ గా తింటాడు. అమ్మకు జోకుడు అవసరం లేదు, ఉట్టిగానే పెడతానా. సలాం ఇంక పెట్టానా. ఎవరైనా అన్నం కావాలంటే మళ్ళీ పెట్టుకోవచ్చు, పక్కకు పెడతానా. ఇప్పుడు కర్రీ జోకేటప్పుడు, అన్నం జోకేటప్పుడు కొంచెం తక్కువ కావాలంటారు కావచ్చు, కానీ మటన్ జోకేటప్పుడు మాత్రం ఎక్కువ కావాలంటారు. ఎందుకంటే ఫంక్షన్ వేరే కదా, ఇంకా మటన్ ఎత్తారు, ఇంకో ముక్క ఎత్తారో మనం అన్నీ ఉంటే ఇంకో ముక్క ఎత్తారు కావచ్చు అని వెయిట్ చేస్తాం అనమాట. అంటే ఇట్లా చూస్తాం. అమ్మ అయితే లైన్ లో గట్టి ఉంటుంది. ఒక గంట వేసాక రాబుద్ది కాదు, ఇంకో 2 పీసులు ఎత్తే అయిపోగది మళ్ళీ రాకుండా అనుకుంటే అమ్మ లైన్ లో అట్లనే ఉంటుంది. ఇంకా కొందరు ఏం చేస్తారంటే ఇట్లా అన్నం మొత్తం ఇట్లా దుల్దులు చేస్తారు, చేసి ఇట్లా మధ్యలో ఒక రంధ్రం చేస్తారు. దీనిలో మటన్ వేస్తే అన్నం అంతా కప్తారు, జిడ్డు తాకుతుందని. ఇట్లా కప్తారు అనమాట, మధ్య రంధ్రం చేసి. అయ్యో అది కాదు, ఫస్ట్ ఇది వెయిట్ చేయాలి. మనిషికి 300 గ్రాములు మటన్ వేసే కట్ట ఏదైనా ఉంటే, ఏదైనా ఫంక్షన్లలో మటన్ వేసే కట్ట తెలిసిన వాళ్ళని ఉంచుతారు. ఎందుకంటే ఎక్కువ తక్కువ పోతుంది, మళ్ళీ ఎక్కువ తక్కువ అయిపోతుంది అని చెప్పి తెలిసిన వాళ్ళని ఉంచుతారు. 250 పెడదాం అనిపిస్తుంది, ఎందుకంటే బాగా వస్తుంది మటన్. మరి 1 కిలో ఇది కిలోన్నర అంటే మాకు 2 కిలోన్నర అంటే 2 కిలోల 380 గ్రాములు వచ్చింది అన్నట్టు మొత్తం మటను. నేను పట్టి డాడీ ఎక్కడ పెట్టాలి డాడీ, ఇక్కడ మధ్యలో పోయినా డాడీకి మధ్య అన్నం మధ్యలో తీసుకుని అలవాటు అన్నట్టు. ఎందుకంటే కప్పచ్చు అలా జిడ్డు తెలకుండా ప్లాన్ అన్నట్టు. నేను ఎప్పుడు మధ్యలో ఇవ్వను, మరి పక్కకు పోయమంటాం. మేము పక్క పోయించుకోము, ఎప్పుడైనా లొడక చేసి మధ్యలో పోయేస్తా. ప్రారంభం కాబోతుంది. రెడీ 1 2 3
డాడీ ద్వారా గెలిచిండు మని గెలుపు దిశగా వచ్చింది అనమాట. అందుకని చెప్పి డాడీతో నేను గెలుస్తానా అని చెప్పి చూస్తానమాట. ఇక డాడీ ఎట్లా తింటాడని చూద్దాం. మరి నేనే గెలుస్తానా? అమ్మ వెనక నుండి అమ్మ గెలుతుందా? మటన్ కర్రీ ఇటే పెట్టుల్లి, ఆయన అమ్మ ఆనం గట్ట కథం చేస్తుంది. నేనే గెలుస్తా ఈసారి. అగో మటన్ టేస్ట్ సూపర్ ఉంది. నాకు అన్ని బొక్కలు వేసినాయండి. నాకు కూడా. నాకు అన్ని మెత్తగా చేసింది. అలా తినేటోళ్ళకి వస్తాయమ్మ, తినేటోళ్ళకి మెత్త వస్తాయి. మొత్తం మెత్తగా ఎవరితో వేస్తుందో తెలియదు. అందుకే ఈసారి బాబాయ్ గెలుస్తానంట చెప్పిందప్పుడు. నేనే గెలుస్తా. అవ్వ మళ్ళా గెలుస్తాను. ఎందుకంటే మటన్ అంటే బాబుకి ఇష్టం. అమ్మో డాడీ బాగా తిన్నాడు. నాకు ఇంత బాగా తింటాడు డాడీ అసలు. అన్ని రోజులు ఎప్పటికీ మా ఆయననే గెలుస్తాడు. మా ఆయనకు తిండి పోటీలు అసలు ఎదురలేదు, కానీ మామయ్య ఎదురు. ఈసారి బాబాయ్ ఇగో అయిపోయింది మొత్తం. ఇగో చూడు, ఇక దేలేదు దేలేదు. ఇవన్నీ గట్టిగా ఉట్టియే కాంటే బొక్కలు కూడా అవును మిగతా విన్నర్ కావాలంటే. కావాలంటే పీసలు బొక్కలు తప్ప అలాంటి విన్నర్ ఇంట్లో సపరించలే ఇవి ఏం లేదు. అమ్మో అసలు ఎంత టైం పట్టలే. టక్కడక తినేసాం, మస్తు అనిపించింది. మంచిగా కన్వీనియంట్ చాలా. విన్నారు అన్నట్టు నేనే విన్నారు. అయిపోయింది, అయిపోయింది. నేను విన్నారు. డాడీ ఇంకా అన్నం ఉన్నది కొంచెం. డాడీ లేదే, డాడీ ఒప్పుకుంటాడు కొంచెం ఉన్నది డాడీ. కానీ మస్తు తిన్నాడు. ఇంత ఫాస్ట్ జడ్స్పై తింటారు. అంతసేపు నేను ఏం చేస్తానట్టు నాకే అర్థమైంది. గంత మిగిలింది వచ్చి అసలు అర్థమైంది. అన్నం పెట్టిగా అన్ని బొక్కలే ఉన్నాయి నా దాంట్లో. అరకిలో అన్నం కన్నా ఎక్కువ కూడా తినగలుగుతున్నాం. మళ్ళీ ఇంకోటి ఏంటంటే ఇంకొంచెం అన్నం మళ్ళా పెట్టుకుంటా. అయితే కొందరు నాలంటి వాళ్ళు ఏంటంటే 30 కిలో కూడా తింటారు అన్నం. అంటే నీకు 30 కిలో పెట్టి మేము అరకిలో పెట్టుకుంటాం. కదలద్దు. అయితే వీళ్ళు ఏం చేస్తారంటే తక్కువ కూర పెట్టుకొని టకటక తింటారు. ఎక్కువ కూర కావాలి కాబట్టి నేను గెలవలే. ఎందుకు అట్లా కూడా టక్కడగా తినేటోళ్ళం. మెత్తగానే ఉడికింది కదా అట్లయితే ఇంకా టక్కడగా బొక్కలు కాకుండా ఇంకా మంచిగా ఇంకా టక్క తినేటోళ్ళం. ఇంకా టక్క రకం ఇంకటోళ్ళం. బావ నువ్వు ఇంట్లో తినమంటే గింతే గుత్తంతే మళ్ళీ కూడా పెట్టుకోడు. ఇప్పుడు తిండి పోటీ అంటేనేమో అరకిలో తింటాను. ప్రతి పూట తిండి పోటీ పెట్టాలి ఇక నీకు సపరేదాకా. ఇంత ఫాస్ట్గా తింటామా అసలు. ఇట్లా మళ్ళా ఇంకో ఈ మటన్ కాబట్టి ముక్కలు కాబట్టి కొంచెం ఎక్కువ తినబోతుంది. ఎందుకో మరి అది ఆశ ఎందుకో తెలియదు. నాకు బొక్కలు పడ్డాయి అందుకనే. ఇది కాదు పూరి తినేటప్పుడు పప్పు కూడా మనం కొంచెం ఇంటైతే కొంచెం పప్పు అద్దుకొని తింటాం. అక్కడ కొంచెం ఎక్కువ ఇంకా మళ్ళీ వేసుకోవాలి టొక్కన హోటల్లా. అరే మళ్ళీ వేసుకోవాలి టొక్కన ఇది కంప్లీట్ చేస్తే మళ్ళీ వేస్తారని చెప్పి మళ్ళీ టక్కడ కంప్లీట్ చేసి చూస్తుంటాం. వాళ్ళు పప్పు ఇంకొంచెం వేస్తారనుకొని. ఫంక్షన్లలో వాళ్ళు ఎదగాలని ఎందుకు చూస్తారో అంటే ఇంకొక మేక ఎక్కువ కొత్త అయిపోతాయి మళ్ళీ అట్లాంటప్పుడు అట్లా చూడరు కొందరు. అయిపోతుంది అని తిరిగి వాళ్ళు చూస్తారు. వీళ్ళకేమో ఇంకా తినేటోళ్ళకేమో కొందరికి తినాలి అమ్మలాంటి వాళ్ళు ఉంటారు కదా. తినాలని వీళ్ళకి ఉంటుంది. మన 4 ముక్కలు వేసి వాళ్ళ అన్నకాడికి అతను తినుళ్ళు అని చెప్పి మటన్ పెడితే అయిపోతాయి కదా. అవును మంచిగా కరెక్ట్ గా 2 గంటలు వేస్తే అవును మళ్ళీ రారమ్మా. అదే అట్లా కొందరు వేయరు. అట్లా అంటే వీళ్ళు ఎంత తింటదంటే అమ్మ ఎంత లేదన్నా ఒక 300 గ్రాములు తింటది అంతే. అంతమించి ఎక్కువ తినలేదు. కొంచెం వేసినప్పుడు అబ్బా ఇంకొంచెం వేస్తే బాగుండు అని అనిపిస్తుంది. అదే 2 గంటలు గుమ్మరిస్తే అమ్మో గింత తిండి నేను తింటాను ఒకటేసారి బెదిరిపోతాడు. ఫంక్షన్లలో వాళ్ళు కొసురు కోసేస్తారు ఒక్కొక్కసారి. అప్పుడు అబ్బా అనిపిస్తుంటది.
డాడీ గెలిచి ఫంక్షన్ చేస్తారంటే మళ్ళీ ఇంకోటి ఏంటంటే నేను అనుకుంటా ఫంక్షన్ చేస్తారంటే ఇప్పుడు బిచ్చగాళ్ళ లాంటి వాళ్ళు వస్తారు కదా ఏ నడు చల్ నడు నడు అని అడుగునే వాళ్ళు వస్తారు కదా నడు అంటారు. అది నాకు ఎందుకో నచ్చదు. ఎందుకంటే ఫంక్షన్ కదా అందరిని పిలిచి చేసుకునే ఫంక్షన్ కదా వాళ్ళని కూడా పిలిస్తే అయిపోతాయి కదా రండి తిందు రండి ఈరోజు ఒక్కటి తినండి అని చెప్పి అట్లా అంటే మంచిదే కదా అసలు అట్లా. మరి అది ఎట్లా ఎంజాయ్మెంట్గానే అంటే పార్టీ ఇచ్చినట్టే ఇస్తారు కదా ఫంక్షన్ అంటే ఒక పార్టీయే కదా ఆ పార్టీలో భాగంగా ఇంకొంచెం ఎక్కువ ఉంటుంది కావచ్చు కానీ వాళ్ళకు కూడా పెడితే మంచిగా ఉంటుంది అని నాకు అనిపిస్తుంది. అంటే వీళ్ళ పెట్టాలి. డాడేమో తాతయ్యకి ఎక్కువ పెట్టిండు, మమ్మీకి ఎక్కువ పెట్టిండు, బాబుకి ఎక్కువ పెట్టిండు, డాడీ తక్కువ పెట్టుకున్నాడు. మామయ్య పన్నీర్ బిర్యానీ పోటీలో గెలిచిండు. మామయ్య గెలిచిండనే బావ మామయ్యతో పెట్టుకున్నాడు అనమాట. అది ఇప్పుడు బావనే గెలిచిండు. బావకు పోటీలు అంటే మస్తు ఇష్టం అనమాట. అది గేమ్స్ పోటీ కానీ తిండి పోటీ కానీ ఇంకోటి ఏదైనా పోటీ కానీ రక్తాలు వచ్చినా సరే గెలవాలనేసి అనుకుంటాడు అనమాట. తన ఛాయ శక్తిగా ఏ పోటీ అయినా సరే గెలుపు మనది కావాలి. అది అంతే అది ఏదేమైనా అనుకుంటా అనమాట. ఆ ఉద్దేశంగా నేను గెలవడం జరిగింది. మంచిగా అనిపించింది తిండి మంచిగా అనిపించింది. అమ్మ వండింది మటన్ కర్రీ మంచిగా అనిపించింది. గడ్బింట్లో తిన్నాం. ఇది సంతోషం. అమ్మ కోరిక మేరకు గెలిచినతోనే కాకుండా ఓడిపోయిన వాళ్ళకి కూడా తిండి పొట్టి పెట్టని అమ్మ అంటాను. మరి పెడదాము. అయితే ఇది ఎందుకు పెట్టడం జరిగింది అంటే అమ్మోళ్ళు ఎప్పుడో ఒకసారి నాన్ వెజ్ తింటారు. ఈ ఉద్దేశంగా ఇట్లా ఒకసారి నాన్ వెజ్ తింటారు అనే ఉద్దేశంగా మళ్ళీ అమ్మ డాడీతో ఇట్లా పెట్టడం జరిగింది అనమాట. తెచ్చుకోవడానికి పైసలు అయిపోతాయని చూస్తారనమాట. ఇట్లా పోటీ పెట్టన్నా ఏదైనా ఒకటి ఇట్లా చేస్తే అది స్పెషల్ లా కాకుండా ఇట్లా పోటీ పెట్టైనా ఇట్లా తింటారు. మళ్ళీ సాయంత్రం కూడా అమ్మ తింటది. 3 రోజులు ఎచ్చబెట్టుకుంటా తింటది. ఇక మటన్ ఉంది బాగానే 3 రోజులు ఎచ్చబెట్టుకుంటా తినడం జరుగుతుంది అనమాట. డాడీ కూడా కొంచెం పెడుతుంది. అసలు యాక్చువల్లీ చికెన్ బిర్యానీ వండి పోటీ పెట్టుకుందాము అని అనుకున్నాము. కాకపోతే మామయ్యకి హెల్త్ ప్రాబ్లం ఉండడం వల్ల మీరు చూసారు కదా మామయ్య కూడా ఎక్కువసేపు కూర్చోలేకపోయాడు. మోకాల నొప్పులు ఉన్నాయి అనమాట. అందుకొరకు అని చెప్పేసి అదనమాట. ఇంకా నెక్స్ట్ బావ నెక్స్ట్ నెక్స్ట్ మరొక తిండి పోటీ ఏం బిర్యానీ మరి ఏంటిది అనేది చూసి ఆ తిండి పోటీతో మళ్ళీ వద్దాం. ఏంటిది అనేది ఇంకా నిర్ణయించలేదు. నేను చెప్పలే. ఎందుకంటే ప్రతిసారి మరి బిర్యానీ అనుకున్నాం చికెన్ బిర్యానీ అనుకున్నాం. ఈసారి వీలు కాలే కదా అందుకని మళ్ళీ నెక్స్ట్ మరొక తిండి పోటీతోని మళ్ళీ వస్తాం. ఇట్లా మేము ఇట్లానే కాకుండా తిండి పోటీలే కాకుండా ఇంకా హెల్పింగ్ కూడా చేస్తున్నాం. అది కూడా జరుగుతుంది. కాకపోతే ఇట్లా తిండి పోటీ కూడా కంటిన్యూ చేస్తున్నాం అనమాట. అది చివరి వరకు ఈ వీడియో చూసినందుకు ధన్యవాదాలు. మరిన్ని వీడియోల కోసం మా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మా ఫ్యామిలీని ఆదరిస్తూ మా వీడియోలు చూస్తున్న ప్రేక్షకులందరికీ పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ. బాయ్ బాయ్.